이야, 맛있겠다. 달다. 아, 게딱지 맛있겠다. 처음 먹는 맛이야. 자, 넣어봐. 근데 저 이렇게 말고 저 새끼 넣고 싶어서 미쳐. 그건 다 태우려는 거야. 내가 뭔지 알지? 태우려는 게 아니고. 나 빠질래 이제. 먹어볼까? 먹어봐. 되게 싫어해. 야. 맛있어, 맛있어. 맛있음. 까줘. 잠시 좀 들리겠다. 좀 더 다른 걸로 하자. 아, 뜨거워.